우리의 안전운전 잊지 말아요 일시정지와 우회전 신호 없이는 우회전 안 돼요 모두의 안전을 위해 우회전 신호 잊지 말아요 운전 중 핸드폰이나 기기 조작은 안 돼요 모두의 안전을 위해 안전운전 집중 골목길이나 보호구역에선 가속 안 돼요 모두의 안전을 위해 골목길 서행운전 잊지 말아요 교차로에서 일시정지 없이 바로 진입은 안 돼요 모두의 안전을 위해 교차로 일단 정지 잊지 말아요 행복한 미래를 주는 안전운전 다같이 잊지 말아요